안녕하십니까. 품유당에서 공부하고 있는 세종의 임헌성이라고 합니다. 부르곡은 사철가입니다. 이산저산 꽃이 피니 하나 둘셋 분명코 봄이로구나 봄은 찾아왔건만은 세상사 쓸쓸하더라 나도 어제 청춘일러니 오날 백발 한심 먹으나 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 반겨 흔들 쓸 데가 있느냐 봄아 왔다가 가려거든 가거라 네가 가도 여름이 되면 녹음 방초 성화시라 햇부터 일러 있고 여름이 가고 가을이 돌아오면 발로 삭풍 요란해도 제절기를 흙비지 않는 황구 단풍도 어떠한고 가을이 가고 겨울이 돌아오면 악목한 천탄 바람에 백설만 펄펄 휘날리어 세계가 되고 보면은 월백설배 천지백원이 모두가 백발이 벗이로구나 무정세월은 덧없이 흘러가고 이내 청춘도 아차 한번 늙어지면은 다시 청춘은 어려워라 어와 세상 번님네들 한 말 들어보소 인생이 모두가 백년을 산다고 해도 먹든 날과 잠든 날 걱정 근심 다 취하면은 단 40도 못 살 인생 아차 한번 늙어지 동망산천 흙이로구나 사아후에 만반진수는 무려 생전에 일배주만도 못하느니라 세워라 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 가지 말어라 아까운 청춘들이 다 늙는다 세워라 가지 마라 가는 세월 어쩔 거나 늘어진 개수나무 끝끝들이다 배랑 배 달아놓고 꾹꾹 투식하는 놈과 부모 부려 허는 놈과 형제 화목 못하는 놈 살리로 잡았다가 저 세상으로 먼저 보내버리고 나머지 번님네들 서로
모아 앉아서 한 잔 더 먹소. 그만 먹게 하면서 거드렁 거리고 놀아보세요.